인생 장작 발견 장작 선택으로 캠핑의 질이 달라진다. 안녕하세요. 캠핑의 필수품 소개해드려요. 바로 큐레스 장작이랍니다. 캠핑이나 바비큐 하실 때 불편한 점 있으시죠? 장작이 금방 타버리거나 습기 때문에 쓸모 없어졌던 경험 한 번쯤은 있으실 거예요. 그래서 제가 소개하는 큐레스 3중 방습 국산 참나무 장작, 이런 문제들 해결해드려요. 무려 20kg 대용량이라서 오래도록 걱정 없이 쓰실 수 있고, 3중 방습 처리 덕분에 습한 곳에서도 걱정 없답니다. 참나무 재질이라 불도 잘 붙고 오래가니까 효율적으로 쓰기 좋죠. 이제 캠핑이나 바비큐 가실 때 장작 고민은 그만두세요. 큐레스 장작이 여러분의 소중한 순간을 더욱 특별하게 만들어 드릴 거예요. 헐, 너 캠핑 좋아하잖아. 요새 캠핑할 때 장작 때문에 고생한다며? 근데 알아? 장작연구소에서 나온 프리미엄 국산 참나무 장작이 대박이라니까. 이거 완전 혁신적이야. 3번이나 건조해서 습기도 거의 없고 불도 쉽게 붙고 오래가. 게다가 무려 20kg짜리라니까. 캠핑 가서 불멍할 때도 딱이야. 고품질의 국산 참나무라 아웃도어 활동이나 난방용으로도 최고거든. 진짜 이거 한번 써보면 내 캠핑 인생 달라질걸? 장작연구소의 참나무 장작으로 완벽한 캠핑 즐겨봐. 여러분, 최고의 품질과 속도로 편리함의 시작을 누리세요. 장작 구입에 소요되는 시간과 품질에 대한 불안감, 누구나 고민하시죠? 청년나무꾼들 국산 100% 참나무 장작이 그 고민을 해결합니다. 100% 국산 참나무로 만들어져 뛰어난 품질을 자랑합니다. 그리고 오늘 오후 2시까지 주문하시면 당일 출고, 신속한 배송으로 여러분의 소중한 시간을 절약해드립니다. 15kg 적정 중량이라 누구나 쉽게 다루실 수 있어 사용이 편리합니다. 믿을 수 있는 품질과 빠른 배송, 이제 청년나무꾼들과 함께하세요.